أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وذروا ما بقي من الربا وذروا ما بقي من الربا إن كنتم مؤمنين. فإن لم تفعلوا فأذنوا بحرب من الله ورسوله، وإن تبتم فلكم رءوس أموالكم لا تظلمون ولا تظلمون. وإن كان ذو عسرة فنظرة إلى ميسرة، وأن تصدقوا خير لكم إن كنتم تعلمون. واتقوا يوما ترجعون فيه إلى الله، ثم توفى كل نفس ما كسبت وهم لا يظلمون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ގައުމީ ކަންކަމުގަ ނަމޫނާ ދައްކަވާ މުލީގެ ލޮބުވެތި ރައްޔިތުން، ޙަފްލާގެ ހަންހާރަތު ޖަލީސުންނާ ޖަލީސާއިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޙަފްލާއަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލީގެ ރައްޔިތުންނާ ބައްދަލުކުރެވުމުގެ އުފާވެރި ޙަފްލާ. އުމްރާނީ ގޮތުން މުލީގެ ރައްޔިތުންނަށް އިތުރު ކުރިއެރުމާ އާ އުއްމީދުތަކެއް ގެނެސްދޭނެ މި ހިތްގައިމު ޙަފްލާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. ކަލާނގެ މޫރިތި އާޔަތްތަކުން ތިލާވަތުކޮށްދެއްވީ މަސްޖިދުލް މުސާވާތުގެ މުދިމް އަލްފާޟިލް އިބްރާހިމް ޙަބީބް. ރަސްމިއްޔާތު ތަޢާރަފްކުރުމާއެކު ހުށަހަޅަމުން މިގެންދަނީ އަޅުގަނޑު ސުހާނާ ޒަކަރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މުލީގަ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ފައްޓަވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލްފާޟިލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އާދެ، ކަނޑުން ފިރުކެމުން، ވައިން އުދުހެމުން، މި ސަރުކާރުން ރައްޔިތުންނާ ގާތަށް ގެނެސްދެއްވި މި ޚިދުމަތަކީ ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި، އެ ޚިދުމަތަކަށްޓަކާ ރައްޔިތުން އެދިއެދި ތިބި ޚިދުމަތެއްކަން ކަށަވަރު. އާދެ، ދެން އޮންނާނީ މުލީ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގަ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ވިނަރެހާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބުގެ އަރިހުން އެދެން. އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮންނާނީ މުލީގަ ވެމްކޯގެ ޚިދުމަތް ފެށުމަށް ކައުންސިލާއެކު އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން މި ދަންނަވާލަނީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޖުތަބާ ޖަލީލް އަދި މުލީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޝައްމޫން ރަމީޒްގެ އަރިހުން. ޝުކުރިއްޔާ. އާދެ، ދެން އޮންނާނީ މި ހިތްގައިމު ހަފްލާގެ އެންމެ ފަޚުރުވެރި އައިޓަމް، މުލީގެ ރައްޔިތުންނާ މުޚާޠަބުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އިއްޒަތްތެރި ރައީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މުލީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، އެންމެހާ ކައުންސިލަރުންނާ، މުއައްސަސާތަކުގެ ވެރިންނަށް، އަދި މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންނަށް މިއަދު މި ރަށަށް ހަވީރު ވަގުތު އާދެވުނުއިރު، ތިބޭފުޅުން ވަޑައި ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މުލީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިރަށުގެ ތަރައްގީގެ މަސައްކަތްތަކަށް ބަލާއިރުގަ އަޅުގަނޑު އެކި ވައުދުތައް ނޫނިއްޔާ ކަންތައްތައް ކޮށްދިނުމަށް ވާނީ ދަންނަވާފަ. އާދެ، އެންމެ މުހިއްމު އެއް މަޝްރޫއެއް ގޮތުގަ ކުރިން ވަނީ އެއާޕޯޓު ހުޅުވިފަ. އެއާޕޯޓް ހުޅުވިގެން ދިޔައިރުގަ އަދި ރޭގަނޑު ބޭނުން ކުރެވޭނެ ގޮތަށް ކަންތައްތައް ފުރިހަމަ ކުރަން ޖެހިފަވަނީ. އެކަން ވަރަށް ބާރަށް، ވަރަށް ހަލުވިމިނުގަ އެބަ ކުރިއަށްދޭ. އިރާދަކުރެއްވިއްޔާ މާލަސްތަކެއް ނުވެ އެކަން ވެސް ހަމަޖެހިގެން ދާނެ. އެއީ އިރާދަކުރެއްވިއްޔާ އިތުރު ކުރިއެރުންތަކެއް މި ރަށުގެ ރައްޔިތުންނަށާ އަދި މި އަތޮޅަށް ވެސް ޖުމްލަ ގޮތެއްގަ ވަރަށް ބޮޑު އިޤްތިޞާދީ ކުރިއެރުންތަކެއް، ދަތުރުފަތުރު ކުރުމުގެ ފަސޭހަތަކެއް ލިބިގެން ދާނެ ކަމެއް. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާ ވާހަކަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ފުރަތަމަ ވެސް ދަންނަވާލަން. މިހާރު ތާވަލު ކުރެވިފަވާ ގޮތުން މިއަންނަ މަސް ނިމެންވާއިރަށް، އޮކްޓޫބަރު މަސް ނިމެންވާއިރަށް އެކަން ފުރިހަމަ ވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި އޮތް. އެހެންވެ އެކަން އަޅުގަނޑު ހިއްސާކޮށްލީ. އާދެ، ދެން ހުރި މައިގަނޑު މަޝްރޫއުތަކަށް ބަލާއިރުގަ، ހޮސްޕިޓަލް ހެދުމުގެ މަސައްކަތް އެއީ ހަގީގަތުގަ އެންމެ މުހިއްމު އެއް މަޝްރޫއު. ސިއްހީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ފެށިފައިވާ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަމެއް ދެވޭ މަޝްރޫއެއް ގޮތުގަ ވަރަށް ބާރު މިނުގަ ކުރިއަށް ދާނެ. އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަ ފުރިހަމަ ކަމާއެކީގަ ތަންފީޒުވެގެން ނިމިގެން ދާނެ. އަދި ކޯޒްވޭގެ މަސައްކަތަކީ ދެ ރަށަކަށް ގުޅިފަވާ، ނާލާފުއްޓާ މިރަށާ ދެ ރަށަށް ގުޅިފަވާ، ކޮންމެ ދުވަހަކަށްވެސް، ކޮންމެ ދުވަހަކުވެސް އޭގެ ބޭނުން ކުރަން ޖެހޭނެ ކަމެއް. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެކަން ކުރަން އުޅެ އެހެންނަމަވެސް ނުވެފަ އޮންނަތާ. މިހާރު އެ މަސައްކަތް ކުރުމަށް އަމަލީ ގޮތުން މަސައްކަތް ފެށިފައި ކަމެއް. އަދި ބާރު ސްޕީޑުގަ އަމަލީ ގޮތުން މަސައްކަތްތައް ކުރިއަށް ނުގޮސް އޮތީ ވީހާވެސް ކުރު މުއްދަތެއްގެ ތެރޭގަ އެ މަޝްރޫއު ނިންމޭނެ ގޮތަށް ބައެއް ބަދަލުތައް ޑިޒައިނަށް ގެނައުމު ކަންކަން ކުރިއަށް ދިޔައިމަ. މިހާރު އިރާދަކުރެއްވީތީ އެކަން އަޅުގަނޑުމެންނަށް ނިންމާލެވިފަ ވަނީ. އެހެންވީމަ، ވަރަށް އަވަސް މިނެއްގަ ހަމަ އަމަލީ ގޮތުން އެ މަސައްކަތް ކުރިއަށް ގޮސް ނިންމާލެވޭނެ. މިހާރު ކުރީގަ ސޮއިކުރެވިފައި މުއްދަތަށްވުރެ އަވަހަށް އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށް ދާ ގޮތަށް އޮތީ. އެހެންވީމަ އެއީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ކުރިއެރުމެއް މި ދެ ރަށަށްވެސް ލިބިގެން ދާނެ ކަމަކަށް ވާނެ. އާދެ، މީގެ އިތުރަށް މިރަށުގަ އެންމެ ބޮޑު އެއް ދަތިކަމަކީ ކަރަންޓުގެ މައްސަލަ. ކަރަންޓުގެ އެކި ކަހަލަ ދަތިތައް އެ ކަމުގަ އެބަހުރި. މިއަދު އަޅުގަނޑުމެން ވާނެ އެކަމާ ބެހޭ ގޮތުން ވަރަށް ތަފްސީލްކޮށް ކުރިން އޮތް ބައްދަލުވުމުގަ ވެސް ވާހަކަ ދައްކާފަ. ފެނަކައިން އިރާދަކުރެއްވިއްޔާ މިހާރު މިވަގުތަށް ކުރެވެން ހުރި ކަންތައްތައް އެ ފުރިހަމަ ކުރަނީ. އެހެންނަމަވެސް، އެކަށީގެންވާ ދާއިމީ ހައްލެއް ގެނައުމަށްޓަކާ އިތުރު މަސައްކަތްތައް ކުރަން ނިންމިފަވަނީ. އިތުރު ޖެންސެޓް ގެނެވި، އިތުރު އިންވެސްޓްމަންޓްތައް ކުރުމަށް ވަނީ ނިންމިފަ. އެހެންވީމަ މި ދެންނެވި ގޮތަށް އިރާދަކުރެއްވިއްޔާ 800 ކިލޯވޮޓުގެ ޖެންސެޓަކާ އަދި އިތުރު ކަންތައްތައް ހިމެނޭ ގޮތަށް އެކަން ކުރިއަށް ގެންދަން ވަނީ ނިންމިފަ. އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަ، މިއަހަރު ނިމުމުގެ ކުރީގަ މި ދެންނެވި ޖެންސެޓް ވެސް ގެނެވޭނެ، އަދި އިތުރު ކަންކަން ވެސް ކުރިއަށް ގެންދެވޭ ގޮތަށް، ގެންދާ ގޮތަށް އޮތީ ނިންމިފަ. އެހެންވީމަ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިދޭ ޔަގީންކަމަކީ، މިއަހަރުގެ ނިޔަލަށް ދާންވާއިރަށް އެކަށީގެންވާ ގޮތެއްގަ މިކަމުގަ މައްސަލަ ނުޖެހޭނެ ގޮތަށް އިރާދަކުރެއްވިއްޔާ މި މައްސަލަ ހައްލުކޮށްދެވިގެން ދާނެ. އެ ޔަގީންކަން އިރާދަކުރެއްވީތީ ތިބޭފުޅުންނަށް ދޭ. އާދެ، ހަމަ އެއާއެކީގަ މި ސްކޫލަށް ބަލާއިރުގަ، މިތަނުގަ ވަރަށް ގިނަ ދަރިވަރުން ތައުލީމް ހާސިލް ކުރޭ. ވަރަށް ރަނގަޅު ނަތީޖާ ހޯދާ. އެހެންނަމަވެސް، ވަސީލަތު ގޮތުން ތަރައްގީ ބޭނުންވޭ. މިތަނުގަ ކްލާސްރޫމްތަކާ އިތުރު ވަސީލަތްތައް އިތުރު ކުރަން ޖެހޭ. މި މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން މި ކަނޑައަޅާ ބަޖެޓުގެ ތެރޭގަ އެންމެ އިސްކަމެއްދޭ އެއް ތައުލީމީ ދާއިރާގެ މަޝްރޫއު ގޮތުގަ ހިމަނަން އަޅުގަނޑުމެން ނިންމާފަ އޮންނާނެ. އެ މި އިރާދަކުރެއްވިއްޔާ މި ދެންނެވި ގޮތަށް މިކަން ހަމަޖައްސާ އަހަރުގެ އެންމެ ކުރީކޮޅު، މާނައަކީ ޖެނުއަރީ މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަމަލީ މަސައްކަތް މި މަޝްރޫއުގެ ފެށިގެން ދާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. އާދެ، އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ ކަންކަން މި ދެންނެވި ގޮތަށް ރޭވިފަ މިއޮތީ ކުރިއަށް ދާނެ. އާދެ، އަޅުގަނޑު މިއަދު މި ފެށި މަގު ހެދުމުގެ މަޝްރޫއަކީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ އެ ކަނޑައެޅިފަ ސްކޯޕްގައި ހުރިހާ މަގުތަކެއް ހަދާ ނިމިގެންދާނެ މަޝްރޫއެއް. އެއްވެސް މަޑުޖެހުމެއް ނެތި އެކަން ވެސް ކުރިއަށް ދާނެ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް މި ޔަގީންކަން އެރުވުމުގެ ގޮތުން މި ދަންނަވާލީ. ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު މިރޭ މި ސޮއިކުރެވުނު މަޝްރޫއު ވެސް އަޅުގަނޑުމެން އެންމެ ގިނަވެގެން އަޅުގަނޑުމެން މި ސޮއިކުރާ ކޮންމެ މަޝްރޫއެއް ވެސް އެންމެ ގިނަވެގެން 3 މަސް ދުވަހުގެ ތެރޭގަ މޮބިލައިޒްކޮށްގެން މަސައްކަތް ފަށަން ޖެހޭ ގޮތަށް އަޅުގަނޑުމެން މި ހަވާލު ކުރަނީ. އެހެންވީމަ އެންމެ ގިނަވެގެން ވެސް 3 މަސް ތެރޭގަ އަމަލީ ގޮތުން މަސައްކަތް ފެށި. އެއަށްވުރެ މާ އަވަހަށް ވެސް މިރަށުގަ މަގުހެދުން މަޝްރޫއު ފެށުމަށް ތައްޔާރީތައް މި ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަޝްރޫޢު ފެށުމަށް ތައްޔާރީތައް ވަމުން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިގޮތަށް މި ފަށާ ކޮންމެ މަޝްރޫޢެއް ވެސް، ސޮއިކުރެވޭ ކޮންމެ މަޝްރޫޢެއް ވެސް ވަރަށް އިސްކަންދީގެން ކުރިއަށް ގެންދާނަން. ހަމަ އެގޮތަށް ފުލުހުންގެ އިމާރާތް އެޅުމަށް މި ފެށިގެންދިޔަ މަސައްކަތަކީ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. ކުށްކުރާ ފަރާތްތަކަށް، ޑްރަގުގެ ވަބާގަ ޖެހޭ ކުދިންނަށް، ދެން މިހެން ގޮސް އަމަން އަމާންކަން ގެއްލިގެން ދާ މައްސަލަ ހައްލުކުރުމަށް މި އަތޮޅަށްވެސް، މި އަތޮޅު ފެންވަރުގަ ބޭނުންވާ ހިދުމަތް ދިނުމަށްޓަކާ މި މަރުކަޒު މި ގާއިމް ކުރެވެނީ. މި އަތޮޅު ފެންވަރުގެ މަރުކަޒެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު ވެގެންދާނީ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް އޭގެ ހިތްހަމަޖެހުން ލިބިގެން ދާނެ ޚިދުމަތްތަކެއް ދެވޭނެ އިމާރާތެއް އަދި މަރުކަޒަކަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު ވެސް ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންގޮސް ނިންމާ ދެވޭނެ. އާދެ، މިކަންކަމުގެ އިތުރަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މައިގަނޑު އެއް ވާހަކަ، އެއީ ހައުސިން، ގެދޮރުގެ ވާހަކަ. ގެދޮރުވެރިކަމަކީ ކޮންމެ ރައްޔިތަކަށް ވެސް އަސާސީ ކަމެއް. އެއީ ކޮންމެ ރައްޔިތަކަށް ވެސް ޒަރޫރީ ކަމެއް. ބައިބޯ ރަށްރަށުގަ އެ މައްސަލަ ވަރަށް ބޮޑު. އެއްގޭގެ ތެރޭގަ އެތައް ގޭބިސީއެއް އުޅެން ޖެހިފަ އެބަހުރި. އަދި އާބާދީ ކުޑަނަމަވެސް ރަށް ކުޑަވީމަ ފުރިފަ އޮތް ރަށްރަށް ވެސް. އަދި އާބާދީ ބޮޑުވިޔަސް ރަށުގެ ޖާގަ އޮތަސް އާބާދީ ތަރައްގީ އެއްފަސް ކުރުމާ، މިހެން ގޮސް އަރބަން ސެންޓަރުތައް ގޮތުގަ ކަނޑައެޅިފަ ރަށާ މި ހުރިހާ ތަނެއްގަސް ގެދޮރުގެ މައްސަލަ ވަރަށް ބޮޑު. އެހެންވީމަ، މިކަމަކީ އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދޭ އެއް ސިޔާސަތު. އެހެންވީމަ، މި ރަށަށް އަޅުގަނޑު ކަނޑައަޅާފަ އޮންނާނެ 300 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދަން. ކުރީގެ ޖަލްސާގަ އަޅުގަނޑު އެކަން މި ރަށުގަ ވާނީ އިއުލާން ކޮށްފަ، އެއާޕޯޓު ހުޅުވުމުގެ ޖަލްސާގެ ތެރޭގަ. އާދެ، މި މަޝްރޫއު ކުރިއަށް ގެންދިޔުމަށްޓަކާ ރާވާފަ އޮތްގޮތް ހަމަ ދަންނަވާލަން ބޭނުން. އާދެ، މި މަޝްރޫއުގެ ތެރެއިން އަޅުގަނޑުމެން ދެބަޔަކަށް ބަހާލާގެން 150 ހައުސް ޔުނިޓުގެ ދެ ފިޔަވައްސަކަށް ބަހާލާގެން މަޝްރޫއު ކުރިއަށް ގެންދަން ނިންމާފަ އޮތީ. މީގެ ފުރަތަމަ ފިޔަވަހި މި ދެ މަޝްރޫއު ވެސް މިއަންނަ އަހަރު އަމަލީ މަސައްކަތް ފަށާނީ. ފުރަތަމަ ފިޔަވަހި އަހަރުގެ ކުރީކޮޅު ފުރަތަމަ ދެ މަސްދުވަހުގެ ތެރޭގަ، މާނައަކީ ފެބްރުއަރީ މަސް ނިމުމުގެ ކުރީގަ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތް ފަށާނެ. ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް އަހަރުގެ ފަހުކޮޅު އިރާދަކުރެއްވިއްޔާ ތިންވަނަ ކުއާޓަރު ނޫނީ ހަތަރުވަނަ ކުއާޓަރުގަ، މާނައަކީ ސެޕްޓެމްބަރ އޮކްޓޯބަރ މަސް ހިސާބުގަ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް ފެށޭނެ. އެހެންވީމަ ޖުމްލަކޮށް 300 ހައުސް ޔުނިޓް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރު ތެރޭގަ މިދެންނެވި ގޮތަށް ކުރިއަށް ދާނެ ކަމަށް ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. ދެން ޖުމްލަކޮށް މުޅި ރާއްޖެ ކޮމަން އެއްކަންތައް ގެދޮރުގެ ދާއިރާއިން އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ ލުއި ލޯނު ދިނުމުގެ ސްކީމް. 5% އިންޓްރެސްޓް ރޭޓުގެ ލޯން ސްކީމްގެ ކަންތައްތައް މިހާރު ވަރަށް ހަލުވި މިނުގަ ހައުސިން މިނިސްޓްރީއާ ބޭންކް އޮފް މޯލްޑިވްސްއާ ދޭތެރޭގަ މަޝްވަރާ ކުރެވި އެކަން ހަމަޖެހެމުން އެ ދަނީ. މީގެ ފުރަތަމަ ފިޔަވައްސަށް ކުރިމަތިލީ ފަރާތްތަކަށް އެއީ ރަށްރަށުގަޔާ އަދި އެކި އާބާދީ ބޮޑު ސަރަހައްދުތަކުގަ ތިން ކެޓަގަރީއަކަށް އަޅުގަނޑުމެން ލޯން މި ދޫކުރަނީ، 1 މިލިއަން، 3 މިލިއަން އަދި މާލެ ސަރަހައްދުގަ 6 މިލިއަން. މި ލޯން ސްކީމްތައް، ލޯންގެ މިދެންނެވި ތިން ސްކީމްގެ ދަށުން ލޯން ދޫކުރުމަށް ބޭންކުން މިހާރު އެދަނީ ކަންތައްތައް ފައިނަލް ކުރަމުން. އެހެންވީމަ މިއަހަރަށް ކަނޑައެޅުނު، މިއަހަރަށް ކުރިމަތިލީ ފަރާތްތަކުގެ ތެރެއިން ހޮވޭ ފަރާތްތަކަށް ލޯން ދޫކުރުން ވަރަށް އަވަހަށް ފެށިގެންދާނެ. މިއަންނަ އަހަރަށް އަނެއްކާ އާ ބެޗެއް ހުޅުވާލެވޭނެ. އެހެންވީމަ އަމިއްލަ ގޯތީގަ ގެ އެޅުމަށް ބޭނުންވާ ފަރާތްތަކަށް މީ ވަރަށް ރަނުގެ ފުރުސަތެއް. އަދި އަޅުގަނޑު ދެންމެ މި އިއުލާން ކުރި ހައުސިން ޔުނިޓް މަޝްރޫއުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަކި އަދަދެއް ކަނޑައެޅިދާނެ. ކަނޑައަޅަން ހަމަ އަޅުގަނޑުމެން ތައްޔާރަށް މިތިބީ. ރައްޔިތުން ބޭނުންވާ ނަމަ އެގޮތަށް ހުށައަޅައިފިއްޔާ، އެ 300 ހައުސިން ޔުނިޓް ތެރެއިން ވެސް ބައެއް އަދަދުތައް، ބައެއް އަޅުގަނޑުމެން އަމިއްލަ ގޯތީގަ ވަކިވަކި ހަމަ ޔުނިޓްތައް ގޮތުގަ ވެސް އަޅައިދެވޭ ގޮތަށް އެކަން ވެސް ކުރިއަށް ގެންދަން ރޭވިފަ އޮތީ. އެހެންވީމަ، އަމިއްލަ ގޯތީގަޔާ އަދި ވަކިން ލޭންޑް ޔޫސް ޕްލޭންގަ ހައުސިން ޔުނިޓް އަޅަން ކަނޑައަޅާފައި ސަރަހައްދުގަ މިދެންނެވި މަޝްރޫއު ކުރިއަށް ގެންދެވޭނެ. އަދި މިދެންނެވި ލޯން ސްކީމްގެ ދަށުން ރާއްޖޭގެ ހުރިހާ ރަށްރަށަށް އަދި މައިގަނޑު ގޮތެއްގަ މިފަދަ މުހިއްމު އެއާޕޯޓާ އަދި ތަރައްގީގެ ކަންކަން އިސްކަން ދެވިގެން ނޫނިއްޔާ އެއްފަސް ކުރުމުގެ ވިސްނުމެއްގަ ކުރިއަށް ގެންދެވޭ ރަށްރަށުގަ މިދެންނެވި ފުރުސަތު މިއަންނަ އަހަރު އަނެއްކާ އިތުރަށް ލިބިގެން ވެސް ދާނެ. އެހެންވީމަ ގެދޮރު ބިނާ ކުރުމުގެ މަޝްރޫއު ނޫނިއްޔާ ގެދޮރު ވެރިކަން ހާސިލް ކޮށްދިނުން މިދެންނެވި މަޝްރޫއުތަކާ ޕްރޮގްރާމްތައް މިދެންނެވި ގޮތަށް ކުރިއަށް ދާނެ. އެހެންވީމަ މުލީގެ ރައްޔިތުންނަށް އަޅުގަނޑު މި ދިން ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް މި ގެދޮރުގެ މައްސަލަ ހައްލުކުރުމުގެ ކަންތައް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ފަހިކޮށްދީ، ފެސިލިޓޭޓް ކޮށްދޭނަން. އާދެ، ގެދޮރުވެރިކަމަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ހަމަ އެންމެ މުހިއްމު ކަންތައް. އެހެންވީމާ، އެކްސެސް ޓު ހައުސިން ނޫނިއްޔާ ގެދޮރު ހޯދުމުގަ ފުރުސަތުތައް ހުރިހާ ރައްޔިތުންނަށް ފަހިކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ޓާގެޓް މި ދައުރު ތެރޭގަ ހާސިލް ކުރަން. އެކްސެސް ޓު ހައުސިން، ބައެއް ފަރާތްތަކުން ސަރުކާރުން އަޅާ ހައުސް ޔުނިޓްތައް ބޭނުންވާނެ. ބައެއް ފަރާތްތަކުން އަމިއްލަ ގޯތީގަ ގެއެއް އަޅަން ބޭނުންވާނެ. އަދި މީގެ އެކި މޮޑެލްތައް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަމުން ދާ. ދާދި އަވަހަށް މީގެ ބައެއް ތަފްސީލްތައް އަޅުގަނޑުމެން ފައިނަލް ކޮށްފަ އިއުލާން ކުރާނަން. މީގެ ތެރޭގަ އެބަ ހުރި ހަމަ ވަރަށް އެފޯޑަބަލްކޮށް އަޅުގަނޑުމެން ބޭންކް މެދުވެރިކޮށް ފަށަން ގަސްތުކުރާ މަޝްރޫއުތައްވެސް. އެހެންވީމަ މިކަހަލަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން މިދަނީ ވަރަށް ހަލުވިމިނުގަ މަސައްކަތް ކުރަމުން. އޭގެ ފައިދާ ހަމަ ޔަގީނުންވެސް މިފަދަ ރަށްރަށުގެ ރައްޔިތުންނަށް ކުރަމުން ދާނެ. އާދެ، އެހެންވީމަ އެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން. ގެދޮރުގެ މައްސަލައަށް ތިބޭފުޅުންގެ ތިޔަ ކަންބޮޑުވުން ހައްލުކޮށްދިނުން އަޅުގަނޑުމެންގެ އެންމެ އިސް އަމާޒަކީ. މިދެންނެވި މަޝްރޫއު އެންމެ މުހިއްމު މަޝްރޫއެއް ގޮތުގަ މި އަންނަ އަހަރު ހަމަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ގޮތަށް ފެށިގެންދާނެ ދެ ފިޔަވައްސަކަށް ބަހާލައިގެން. އަނެއްކާވެސް ހަމަ އެކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. އާދެ، މީ މައިގަނޑު ގޮތެއްގަ މިހާރު ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ރާވާފަ ހުރި މައިގަނޑު މަޝްރޫއުތަކުގެ ތެރެއިން ބައެއް ކަންކަން. އޭގެ އިތުރަށްވެސް ކުޅިވަރުގެ ދާއިރާއިން ކުރަން ހުރި ބައެއް މަޝްރޫއުތަކަށް އަދި އިތުރު ކަންކަން ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފަވޭ. އެހެން އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް މި ހުރިހާ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ މުލީގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވެފަހުރި ވައުދުތަކަށް އަދި އޭގެ އިތުރަށްވެސް ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތައް މި އަހަރު ތެރޭގަ ބައެއް މަޝްރޫއުތައް މި ދެންނެވި ގޮތަށް ފެށިގެން ދިޔުމަށް މި އަންނަ އަހަރު ތެރެއަށް މީގެ ތެރެއިން ގިނަ މުހިއްމު މަޝްރޫއުތައް، ޚާއްޞަކޮށް ގެދޮރުގެ މަޝްރޫއުތައް ފެށިގެން ދާނެ ކަމުގެ ޔަގީންކަން. އާދެ، މިގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަސް މިދަނީ މަޝްރޫއުތައް ފެށިގެން ނިންމަމުން. މިއަދާ ހަމައަށް އައިރުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ރަށްތަކުގަ އެއްފަހަރާ ވަރަށް ގިނަ މަޝްރޫއުތައް ފަށައިފިން. ވަރަށް ގިނަ ރަށްތަކުގަ ފެށިގެން އަމަލީ ގޮތުން މިހާރު އެ ދަނީ ކުރިއަށް. ވަރަށް ގިނަ މަޝްރޫއުތައް. އެހެންވީމަ، މި މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ ނިމިގެން ދިޔުމުން އެ ރަށްރަށުގަ މިރަށް ހިމެނޭހެން ވަރަށް ގިނަ ކަންކަން ފުރިހަމަ ވެގެން އެ ދަނީ. މީ ހަމަ މައިގަނޑު ގޮތެއްގަ ރިޔާސީ އިންތިޚާބުގަޔާ އަދި ފަހުން ވެފަހުރި ވައުދުތައް ރައްޔިތުން ބޭނުންވާ ކަންކަމާ ގުޅިގެން. މި ވައުދުތައް ފުއްދުމަށްޓަކާ އަމަލީ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު އިއުލާން ކޮށްފަ އޮންނާނީ މިއަހަރު ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ގިނަ މަޝްރޫއުތަކެއް ފެށުން، އަދި ބާކީ ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަޝްރޫއުތައް މިއަންނަ އަހަރު ފަށަން. ދެ އަހަރަށް ބަހާލައިގެން އަޅުގަނޑުމެން ބަޖެޓު މި ޕްލޭން ކުރީ މިއަހަރު އެއްބައި، މިއަންނަ އަހަރު އަނެއްބައި. އެހެންވެ މިގޮތަށް އިރާދަކުރެއްވިއްޔާ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑު ރައްޔިތުން ވެފަހުރި ހުރިހާ ވައުދެއްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ، އަދި ގިނަ މަޝްރޫއުތަކެއް ނިމޭނެ. އެހެންވީމަ އެއީ މި ކަންކަން މި ގެންދާ ގޮތަކީ. މި ކަންކަން އަޅުގަނޑުމެން ގެންދާއިރުގަ އަދި ރައްޔިތުންނަށް ދަތިވާ އެހެން ކަންކަން ވެސް ހައްލު ކުރަމުން، ޚާއްޞަކޮށް އިޤްތިޞާދީ ދާއިރާއިން މި ދިމާވާ ދަތިތައް ހައްލު ކުރަމުން މި ގެންދަނީ. އިޤްތިޞާދީ ގޮތުން މި ޤައުމު އޮތް ހާލަތުން އަރައިގަނެ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތައް އުފާފާގަތިކަން ހޯދައި ދިނުމުގެ ސިޔާސަތު ތަންފީޒު ކުރަމުން މަޝްރޫއުތައް މި ކުރިއަށް މި ގެންދަނީ. އެއްވެސް ހާލެއްގަ ގައުމު ޑިފޯލްޓަކަށް ނުގޮސް، ބޭރުގެ ދަރަނިތައް ދައްކަމުން، އަދި އެތެރޭގަ ލޯކަލް ދަރަނިތައް ވެސް ނޫނިއްޔާ ބިލްތައް ވެސް އަޅުގަނޑުމެން ހަމަޖެހޭ އުސޫލެއްގެ މަތިން ދައްކަމުން މި ގެންދަނީ އިޤްތިޞާދު މެނޭޖް ކުރަމުން. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ގައުމު އޮތް އަނދަވަޅުން ނަގާ މިހާރު ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ މިދަނީ ކުރިއަށް. އެހެންވީމަ ކުރިއަށް ދާ ދިޔުމުގަ ރައްޔިތުންނަށް ބޭނުންވާ އުމްރާނީ ހުރިހާ މަޝްރޫއުތަކަށް، އިޖްތިމާއީ ހުރިހާ މަޝްރޫއުތަކެއް ވެސް ފޯރުކޮށްދެމުން، ފަށާ ނިންމަމުން މި ގެންދަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފުރިހަމަކަމާއެކީގަ، ވަރަށް ޔަގީންކަމާއެކީގަ ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ ހުރި އިޤްތިޞާދީ ކަންކަމަށް ބަލާއިރުގަ ޑޮލަރުގެ މައްސަލަ ވަރަށް ބޮޑުވެފަ އޮތީ. ދެން މިކަން ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެޅި އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ ގާނޫނެއް ތައާރަފް ކުރި. ގާނޫނެއް ތަންފީޒު ކުރަން މިހާރު ފަށާފައިވަނީ ވަކި އަދަދަކަށް ބޭންކަށް ޑޮލަރު މާރުކުރަން. އެކަން ފަށައިގެން އޭގެ ނަތީޖާ ވެސް ވަރަށް ރަނގަޅު. އިރާދަކުރެއްވިއްޔާ އޭގެ އިތުރަށް އޭގެ ފައިދާ ރައްޔިތުންނަށް ވާނެ. އަޅުގަނޑު އިޢުލާންކޮށްފަ އޮންނާނެ މީގެ ތެރެއިން ބައެއް ކަންތައްތައް ހާސިލްވެގެން ދާނެ ދުވަސްތަކާ ނޫނިއްޔާ ޓާގެޓެޑް ޑޭޓްސްތަކާ މި ކަންކަން ވެސް. މިގޮތަށް އިރާދަކުރެއްވިއްޔާ މި ކަންކަން ފުރިހަމަވެގެން ދާނެ. ރަށްރަށުގަ އޭޓީއެމްތައް މި ބަހައްޓަނީ ވެސް މި ވިސްނުމުގަ. ރައްޔިތުންނާ ގާތުން ބޭންކިން ޚިދުމަތް ދިނުމާ އަދި އޭގެ ތެރެއިން ނަތީޖާއެއް ގޮތުން މި ޑޮލަރުގެ މި ތާށިކަމަށް ވެސް ލުއިތަކެއް ގެނައުމާ މި ހުރިހާ ކަމެއް ކުރުމަށް. މިގޮތުން ބަލާއިރުގަ ރުފިޔާ އޭޓީއެމްތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިހާރު ޤާއިމްކޮށް މިއޮތް ނިމެނީ. މިއަތޮޅާ ވަރަށް ގިނަ އަތޮޅުތައް ނިމިއްޖެ. މިއަންނަ މަސް، އޮކްޓޯބަރު މަސް ނިމޭއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ރުފިޔާ އޭޓީއެމް ބަހައްޓާ ނިމޭނެ. އެއީ އަޅުގަނޑު ވައުދުވެފަ އޮތް ތާރީހަށްވުރެ ދެ މަސް ކުރިން. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ އިޢުލާން ކުރި މި އަހަރު ނިމެންވާއިރަށް ރާއްޖޭގެ ހުރިހާ މީހުން ދިރިއުޅޭ ރަށެއްގަ އޭޓީއެމް ބަހައްޓާ ނިމޭނެ. އެހެންނަމަސް އޭގެ ދެ މަސް ކުރިން ބީއެމްއެލްގެ އޭޓީއެމްތައް ބަހައްޓާ އެ ނިމެނީ. ދެން އޭގެ އިތުރަށް މި ކުރާ ކަމަކީ ޑޮލަރު އޭޓީއެމް ބަހައްޓަނީ. ޑޮލަރު އޭޓީއެމް ބަހައްޓަން އަޅުގަނޑު ވައުދުވީ ވަރަށް މަދު ރަށެއްގަ ފުރަތަމަ. އެއީ އެންމެ ބޮޑަށް ލޯކަލް ޓޫރިޒަމް ކުރިއަރާފައި ބައެއް ރަށްތަކާ ބައެއް ސިޓީތަކުގަ. ދެން އެތަންތާގަ މިހާރު ބެހެއްޓިއްޖެ. މީ ވަރަށް މުހިއްމު ކަމެއް. މި ޑޮލަރުގެ މައްސަލަޔަށް ހައްލެއް ގެނައުމުގަޔާ ކުދި ވިޔަފާރިތައް، ހާއްސަކޮށް ޓޫރިޒަމްގެ ވިޔަފާރީގަ، ލޯކަލް ޓޫރިޒަމް ވިޔަފާރީގަ ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށް. މިކަމުގަ ވަރަށް ގިނަ ރަށްރަށް، ހާއްސަކޮށް މި ލޯކަލް ޓޫރިޒަމްގެ މަސައްކަތް ކުރާ ވަރަށް ގިނަ ރަށްތަކުގެ ރައްޔިތުން އެދޭ. އޭގެ ފައިދާ އެ ވިޔަފާރިތަކަށާ އަދި ބޭންކިން ނިޒާމަށާ ރާއްޖޭގެ މި ޑޮލަރުގެ މައްސަލަ ހައްލު ކުރުމުގަ ފަސޭހަވެގެން ދޭ، ކުރިއެރުންތައް ލިބޭ. މިހާރު އަޅުގަނޑު ވާނީ ދަންނަވާފަ ބޭންކުގަ ރާއްޖޭގަ ހުރިހާ އަރބަން ސެންޓަރުތަކެއްގަ، އެއީ ހަތް އަރބަން ސެންޓަރުތަކުގެ ތެރެއިން މިހާރު ޑޮލަރު އޭޓީއެމް ނުބެހެއްޓޭ ރަށްތަކަށް، ސިޓީތަކުގެ ތެރެއިން ޑޮލަރު އޭޓީއެމް ނުބެހެއްޓޭ ސިޓީތަކަށް، އަދި އޭގެ އިތުރަށް ލޯކަލް ޓޫރިޒަމްގަ އެންމެ ބޮޑަށް ކުރިއަރާފައިވާ ތަރުތީބުން ރަށްތައް ނަގައިގެން، ޖުމްލަ 40 ރަށުގަ، އިތުރު 40 ރަށުގަ ޑޮލަރު އޭޓީއެމް ބަހައްޓަން މިއަންނަ އަހަރުގެ ފުރަތަމަ ތިން މަސް ނިމުމުގެ ކުރީގަ އެކަން އިރާދަކުރެއްވިއްޔާ ބޭންކު މެދުވެރިކޮށް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ ލޯކަލް ޓޫރިޒަމްގެ މަސައްކަތް ކުރާ އެތައް އެތައް ވިޔަފާރިތަކަކަށް މީ ވަރަށް އުފާވެރި ޚަބަރަކަށް ވާނެ. އެތައް ރަށްތަކެއް މީގަ ކަވަރު ވެގެން ދާނެ. ގާތްގަނޑަކަށް ހަމަ ޔަގީނު ވެސް 30އަކަށް ރަށް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ މަދުވެގެން. ލޯކަލް ޓޫރިޒަމްގަ، ގެސްޓް ހައުސް ޓޫރިޒަމްގަ އެންމެ ބޮޑަށް ފުޅާކޮށް މި ވިޔަފާރި ގުޅޭ ރަށްތައް މީގެ ތެރޭގަ ހިމެނޭނެ. އެހެންވީމަ އެއީ އެއް ފިޔަވަހި. އެހެންވީމަ މީގެ ތެރެއިން ވެސް މި ހާސިލުވެގެން ދަނީ ރާއްޖޭގަ މި އުޅޭ ޑޮލަރުގެ ތާށިކަމުގަ މި އަގު މައްޗަށް ދިޔުމުގެ މައްސަލައަށް އިރާދަކުރެއްވިއްޔާ ޕޮޒިޓިވް ގޮތެއްގަ ރަނގަޅު އިމްޕެކްޓެއް އަންނާނެ ކަމަކަށް ވާނެ. އާދެ، އޭގެ އިތުރަށްވެސް ސަރުކާރުން މި ތަންފީޒު ކުރާ ސިޔާސަތުގެ ތެރޭ މިއަދު ވާނީ ވަރަށް މުހިއްމު ކަމެއް ފަށާފަ. ބޭންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް މިއަދު މި ވަނީ ޗައިނާ ފައިސާއިން، ޔުއާން ނޫން، ޗައިނާ ފައިސާއިން އެކައުންޓް ހުޅުވޭނެ ގޮތް ހަމަޖައްސާފަ. ޗައިނާ ފައިސާ މި ބޭންކް އޮފް މޯލްޑިވްސްގަ އެކައުންޓް ހުޅުވޭ ގޮތް ހަމަޖެއްސީމަ، ޗައިނާއިން ވަރަށް ބޮޑަށް ވިޔަފާރި ކުރޭ، ދިވެހި ވިޔަފާރިވެރިން ވަރަށް ބޮޑު ތަނުން އޭގެ ނަތީޖާ ރަނގަޅުވާނެ. ޗައިނާ ފައިސާއިން ޓީޓީ ފޮނުވުމަށް، އިންވަރޑް ރެމިޓެންސްގެ ގޮތުގަ ފައިސާ ލިބިގަތުމަށް، އެލްސީ ހުޅުވައިދިނުން ޗައިނާ ފައިސާއިން މިއަދުން ފެށިގެން ހަމަޖެހިގެން އެދިޔައީ. މީގެ ސަބަބުން ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. އަދި ޖެނުއަރީ 1ކުން ފެށިގެން ޗައިނާ ފައިސާގެ އެކައުންޓްތަކަށް ހާއްސަކޮށް، ދުނިޔޭގެ 180އަށް ވުރެ ގިނަ ގައުމުގަ ބޭނުންކުރާ ކާޑެއްކަމުގަވާ ޔޫނިއަން ޕޭގެ ޑެބިޓް ކާޑާ ކްރެޑިޓް ކާޑު ވެސް ތައާރަފް ކުރެވިގެން ދާނެ. މީގެން ވެސް އިރާދަކުރެއްވިޔާ މި މައްސަލައަށް އަދި ރާއްޖޭގެ ވިޔަފާރީގެ ދާއިރާ އިޤްތިޞާދަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ. ހަމަ މިކަންތައް އިންޑިއަން ރުޕީޒުން ހަމަޖެއްސުމަށްޓަކާ ވެސް މިހާރު ވާނީ ދަންނަވާ އެކަންތައް ވެސް ބޭންކް އޮފް މޯލްޑިވްސުން ވަރަށް ބާރު ސްޕީޑުގަ އެބަ ގެންދޭ. އަޅުގަނޑު އުއްމީދަކީ ހަމަ މާ ލަސްތަކެއް ނުވެ ޗައިނާ ފައިސާއިން މިކަން ހަމަޖެހުނު ގޮތަށް އިންޑިއާ ފައިސާއިން ވެސް މިކަން ހަމަޖެހިގެން ދިޔުން. އޭރުން ދިވެހި ވިޔަފާރިތައް ބޭނުންކުރާ މައިގަނޑު ދެ ކަރަންސީ ޑޮލަރު ފިޔަވާ އެ ކަންތައް ހަމަޖެހުނީމަ، ޑޮލަރަށް މިއޮތް ބާރުބޮޑުކަން، މި ބްލެކް މާކެޓް، މިކަމުގަ ލުއިތަކެއް ލިބި އިރާދަކުރެއްވިއްޔާ ތިޔާގިކަން ލިބިގެން ދާނެ. މީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކަންތައްތައް ކުރިއަށް ގެންދާ ގޮތަކީ. އޭގެ އިތުރަށް ވެސް ބައެއް ކަންކަން މިހާރު ވާނީ ނިންމާފަ. އާދެ، އިރާދަކުރެއްވިއްޔާ ބޭންކުގެ އަހަރީ ދުވަސް ނޮވެމްބަރު 11އަކީ. ޖުމްހޫރީ ދުވަހަކީ ވެސް އެއީ އަދި ބޭންކުގެ އަހަރީ ދުވަސް. ބޭންކުގެ އަހަރީ ދުވަސް މިއަހަރުގެ އަހަރީ ދުވަހުން ފެށިގެން، ނޮވެމްބަރު 11ން ފެށިގެން، ބީއެމްއެލްގެ ޑެބިޓް ކާޑުތަކުން ރާއްޖޭން ބޭރުގަ ޕީއޯއެސް ޓާމިނަލް ތަކުން ފައިސާ ދެއްކޭ އަދަދު 1000 ޑޮލަރަށް އިތުރުވެގެން ދާނެ. ހަމަ އެ ތާރީހުން ފެށިގެން އެއާލައިންތަކުން ޓިކެޓު ގަތުމަށާ، ރާއްޖޭން ބޭރުގަ ހޮޓަލަށް ޑެބިޓް ކާޑުން ފައިސާ ދެއްކޭ އަދަދު 3000 ޑޮލަރަށް އިތުރުވެގެން ދާނެ. ހަމަ އެ ތާރީހުން ފެށިގެން ބޭސް ފަރުވާޔަށް ހޮސްޕިޓަލަށް ދައްކަން ޖެހޭ ފައިސާ ބޭންކުގަ އެދުމުން ޑެބިޓް ކާޑުން ހޮސްޕިޓަލަށް ފައިސާ ދެއްކޭނެ ގޮތްވެސް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ، މިކަންކަމުގެ ސަބަބުން އަގުބޮޑުކޮށް ބްލެކް މާކެޓުން ޑޮލަރު ގަނެގެން މިއުޅެންޖެހޭ ކަންތައްތަކަށް މި އަޅުވެތިކަމުން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން އަރާގަތުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅުތަކަށް މިކަންކަން ވާނެ. އިރާދަކުރެއްވިއްޔާ މިކަންކަމުގެ ހެޔޮ ނަތީޖާ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އާދެ، މިފަދަ އެތައް ކަމެއް އަޅުގަނޑު މި ގެންދަނީ ރާއްޖޭގެ އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖެހުމަށް، އާންމު ފަރުދުންގެ ހާލަތު ރަނގަޅުކުރުމަށް ޕޮޒިޓިވް ފިޔަވަޅުތައް އަޅަމުން. މި މައުޟޫގަ ދެއްކޭނެ އެތައް ވާހަކައެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމައެކަނި މި ވަރަށް މި ވާހަކަ މިރޭ މި ދަންނަވާލީ. މި ނޫނަސް އެތައް ފިޔަވަޅުތަކެއް އެބަ އަޅަން. ހަމައެކަނި ވިޔަފާރިއާ އުމްރާނީ ތަރައްގީއާ މިކަންކަމެއް ނޫން ސަރުކާރުން އިސްކަންދޭ ކަމަކީ. އަބަދުވެސް އަޅުގަނޑު ދަންނަވަން ތަރައްގީއަކީ ވަށާޖެހޭ އެއްޗެކޭ. ފިކުރީ ތަރައްގީއާ، އުމްރާނީ ތަރައްގީއާ، ސިއްހީ ގޮތުން، ދުޅަހެޔޮކަމު ގޮތުން ވެސް ތަރައްގީއަކީ މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެންގެ ތުއްތު ކުދިން ޚާއްޞަކޮށް، ޒުވާނުން، ޖުމްލަކޮށް މުޅި މުޖުތަމަޢު މިކަން މި ސިއްހީ ގޮތުން ސަލާމަތްކުރުމަށް، ދުޅަހެޔޮ ބަޔަކަށް ހެދުމަށް އަޅުގަނޑުމެން އެޅި އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ ވޭޕް މަނާކުރުން. ވޭޕް މަނާކުރީ މިކަން ވަރަށް، ވަރަށް ބޮޑުވެގެން ގޮސް އޮތީމަ، ހާއްސަކޮށް ސްކޫލްތަކުގަ. ވަރަށް ކުޑަ ކުދިން ވެސް އެކަމުގެ ތެރެއަށް ވަދެގެން ދާން ފެށި. އޭގެ ތެރެއިން ގޮސް މަސްތުވާ ތަކެއްޗަށް ވެސް ދާން ފެށި. މިކަން މަނާކުރީ ދިވެހި ރައްޔިތުންނަށްޓަކާ، ރައްޔިތުންގެ މުސްތަޤްބަލަށްޓަކާ، ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ، ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ، ދިވެހި ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ ކަށީގަ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ރައްޔިތުން ހިފާފައި ކަމެއް ދުންފަތު އިސްތިޢުމާލު ކުރުމަކީ. އެއީ ދެން ހުރިހާ ގައުމެއްގަ އޮތް ކަމެއް. އެހެން އެކަމުން ވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުން ސަލާމަތް ވީވަރަކުން ކުރުމަށްޓަކާ، ހެޔޮ ސިއްހަތަކަށް ދިޔުމަށްޓަކާ ވެސް މުހިންމު ފިޔަވަޅުތަކެއް މި އެޅީ. އެހެންވެގެން ސިނގިރޭޓާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ތަކެތި އަގުބޮޑު ކުރީ އޭގެން އާމްދަނީ ހޯދާކަށް ނޫން. ވަރަށް ގިނަ ފަހަރަށް ދައްކައިފި. އެއީ އެއްގޮތަކަށް އެކަމަކަށް ނޫން. އޭގެން ލިބޭ ފައިސާ ވިޔާ މިހާރު ކަނޑައަޅާފަ އެހެރީ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކުރާ ސަރުކާރު ހިންގާ މަޝްރޫޢުތަކަށް. ޕްރިވެންޓިވް ހެލްތް ކެއާއަށް އެ ލިބޭ ފައިސާ އަޅުގަނޑުމެން އެސައިން ކޮށްފަ އެހެރީ. އޭގެ އިތުރަށް އަޅުގަނޑު މި ދާއިރާއިން މި ނިންމި އެންމެ މުހިންމު ބޭނުން އެއް ކަމަކީ ޖެނެރޭޝަނަލް ބޭންއެއް ތައާރަފް ކުރި ގާނޫނަކުން. ގާނޫނަކުން 2007 ޖެނުއަރީ 1ކުން ފެށިގެން އުފަންވެފަވާ ހުރިހާ ކުދިން، އަދި ކުރިއަށް އޮތް ދުވަސްތަކު އުފަންވާނެ ހުރިހާ ކުދިން ވެސް އޭގެ ހިމެނޭނެ. ހިމެނޭ ގޮތަށް މިވަނީ މިހާރު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އެއްކޮށް މަނާކޮށްފަ. މިކަން ތަންފީޒުވާން ފަށާ ތާރީހަކީ ނޮވެމްބަރު 1، ގާނޫނުގަ ވާ ގޮތުން. އެހެންވީމަ ނޮވެމްބަރު 1ކުން ފެށިގެން، މިދެންނެވި ތާރީހުން ފެށިގެން އުފަންވި ހުރިހާ ކުދިންނާ ދެން އުފަން ވާނެ ހުރިހާ ކުދިންނަށް ރާއްޖޭގެ ދުންފަތު އިސްތިޢުމާލެއް ނުކުރެވޭނެ. އެކަން އެ ކަނޑައެޅީ ހަމަ އެ ކުދިންގެ ރައްކަލަކަށްޓަކާ، ކުދިންގެ ސިއްހަތު ސަލާމަތް ކުރުމަށްޓަކާ. ވަރަށް ގިނަ ފަހަރު މަސްތުވާތަކެއްޗަށް ދަނީ ކޮންމެސް ގޮތަކުން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ތެރެއަށް ވަދެފަ ތިބޭ ކުދިން. ނޫނިއްޔާ އެ މާހައުލުގަ އުޅެފަ ތިބޭ ކުދިން. އެހެންވީމަ އެ ދޮރު މި ބަންދު ކުރަނީ ހަމަ އެ ކުދިންގެ މުސްތަޤްބަލަށްޓަކާ، މި ގައުމުގެ މުސްތަޤްބަލަށްޓަކާ. އެހެންވީމަ ތަރައްގީ އަޅުގަނޑުމެން މި ގެންނަނީ މާނަހުރި ތަރައްގީއެއް، ވަށާޖެހޭ ތަރައްގީއެއް، ވަރަށް، ވަރަށް މާނަހުރި ގޮތެއްގަ ދެފުށް ފެންނަ ދެމެހެއްޓެނިވި ތަރައްގީއެއް. އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން މީ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މީގެ ވަރަށް ބޮޑު މަންފާއެއް ލިބޭނެ، ގަބޫލު ކުރާނެ ކަމެއް. އެހެން އިރާދަކުރެއްވިއްޔާ މިގޮތުގެ މަތިން އަޅުގަނޑުމެން ކަންތައްތައް ކުރިއަށް ގެންދާނަން. ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅު ކުރުމަށް، ފަރުދީ ގޮތުން މުއްސަނދިކަން ހޯދާދިނުމަށް، ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުސްތަގްބަލެއް ހޯދާދިނުމަށް، ފިކުރީ ގޮތުން، ވިސްނުމުގެ ގޮތުން، އަޚުލާގީ ގޮތުން ގައުމު ހެޔޮ މަގަކަށް އެޅުމަށް، އަދި އުމްރާނީ ތަރައްގީގެ ގޮތުން ގައުމަށް ހެޔޮ ގޮތްތައް ރައްޔިތުންނަށް ރަށްރަށަށް ކުރިއެރުންތައް ހޯދާދިނުމަށް، އިޖްތިމާއީ ގޮތުން އެކި އެކި މަޝްރޫއުތައް ހިންގުމަށް މި ވަށާޖެހޭ ތަރައްގީ އިރާދަކުރެއްވިއްޔާ ގެނެވިގެންދާނެ. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު މުލީގެ ތަރައްގީއާ ބެހޭގޮތުން ދަންނަވާލަން، ޚާއްޞަކޮށް ދަންނަވަންޏާ ހަމަ ދެންނެވޭނީ، ކުރިން އަޅުގަނޑު ތަފްސީލް ކޮށްދިން މަޝްރޫއުތައް ހަމަ އެގޮތުގަ ވަރަށް އިސްކަމެއް ދީގެން، ވަރަށް ސަމާލުކަމެއް ދީގެން ކުރިއަށް ގެންދާނަމޭ. މިއަންނަ އަހަރަށް ހަމަ ތަކުރާރު ކޮށްލަން ހަމަ އެންމެ މުހިންމީ ހައުސިން މަޝްރޫއު. އެކަން އަޅުގަނޑު ދެންނެވި ގޮތަށް ފެށިގެން ދާނެ. ކާމިޔާބު ކަމާއެކީ ކުރިއަށް ދާނެ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ މި ޤައުމަކީ އުފާ ފާގަތިކަންމަތީގަ ދެމިގެންދާ ޤައުމެއްކަމުގަ މިނިވަން ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނުގެ ޙިކްމަތު ޢަމަލުން، ބުރަ މަސައްކަތްޕުޅުން، ދުރު ވިސްނުންފުޅުން މީމު މުއްޔަށް ތިޔަ ގެނެސްދެއްވަނީ ރޯޝަނީ ކުރިއެރުމާ ތަރައްގީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ޙަފްލާގަ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ މުލީ ކައުންސިލްގެ މެމްބަރ އަލްފާޟިލާ ނިޝާ އަޙްމަދު ލަތީފް. ނިޝާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ލޮބުވެތި ރައީސް، ދައުލަތުގެ ވަޒީރުން، އަޅުގަނޑުމެން އެ ބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ މުލީގެ ރައްޔިތުން، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ ލޮބުވެތި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހިންގުންތެރިކަމާ، ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑަށް ފުރުޞަތު ލިބުންކަމީ އަޅުގަނޑު ނުހަނު އުފާކުރާ ކަމެއް. ރައީސް މުޢިއްޒުގެ މި ވެރިކަމުގަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނުނު ތަރައްގީގެ މަންޒަރުތައް ނުހަނު ގިނަ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުންގެ ހުވަފެނެއް ކަމުގައިވި އެއާޕޯޓްގެ މަސައްކަތް ނިންމަވާ އަދި ރަސްމީކޮށް ހުޅުއްވަވާ ދެއްވި. މިއީ އަޅުގަނޑުމެންގެ ރަށުގެ އިޤްތިޞާދަށް ލިބިގެންދިޔަ ވަރަށް ވެސް ބޮޑު ކުރިއެރުމެއް. އަދި އޭގެ ސަބަބުން ދަތުރުފަތުރުގެ ފަސޭހަތަކާ ވިޔަފާރިތައް އިތުރުވެ، ޒުވާނުންނަށް ވަޒީފާގެ އެތައް ފުރުޞަތުތަކެއް ލިބިގެންދިޔަ ކަން އަޅުގަނޑު މި ފުރުޞަތުގަ އުފަލާއެކު ފާހަގަކުރަން. މިކަން މިގޮތަށް ވެގެން ދިޔުމަކުން އަދި ހަމައެކަނި އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުންނަށް އަދި ރަށަށް އައި ތަރައްގީއެއް ކަމުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިއަކީ އަޅުގަނޑުމެންގެ މުޅި އަތޮޅަށް ލިބިގެންދިޔަ ތަރައްގީއެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. ހަމަ އެގޮތަށް ސިއްހީ ދާއިރާ ކުރިއެރުވުމަށް ރައީސް ގެންގުޅުއްވާ ދުރު ވިސްނުންފުޅަކީ އަބަދުވެސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން އަންނަ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެންގެ ރަށުގަ މިހުރި މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ ޑަޔަލިސިސްގެ ޚިދުމަތް ފެށިގެން ދިއުމީ ވަރަށް ގިނަ ބައެއްގެ ދިގު އިންތިޒާރެއް. މި ދިގު އިންތިޒާރަށް ރައީސް ނިންމެވީ ވަރަށްވެސް ފޮނިކޮށް. އަޅުގަނޑުމެންގެ ޑަޔަލިސިސް ޕޭޝަންޓުން މި ޚިދުމަތް ހޯދުމަށްޓަކާ އެތައް ޚަރަދުތަކެއްކޮށް މާލެ ދިއުމުގެ މި ހުރިހާ ކަމަކަށް ނިމުން ގެނުވީ އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، މުލި ނާލާފުށި ގުޅާލާ ކޯޒްވޭގެ މަސައްކަތްވެސް މިހާރު އަންނަނީ ކުލަ ޖެހުމުގެ މަންޒަރު ފެންނަމުން. މިރޭގެ ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން ހާމަވެގެން ހިނގައްޖެ. ރައީސް އަޅުގަނޑުމެންގެ ރަށަށް މި ބަހައްޓަވާ ގާތްކަން. މި މަޝްރޫޢުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދެ ރަށުގެ ގުޅުން އިތުރަށް ބަދަހިވެގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަދި ހަމައެއާއެކު މިއަދު މި ފެށިގެންދިޔަ މަގު ހެދުމުގެ މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެން ރައްޔިތުން ނުހަނު ބޭނުންވެފައިވާ ކަމެއްކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. އާދެ، އަޅުގަނޑުމެންގެ ރައްޔިތުން އަބަދުވެސް ކުރަމުން އަންނަ އެއް ޝަކުވާއަކީ، ތަފާތު އެކި މުއައްސަސާތަކަށް ބޮޑެތި ބިންތައް ދޫކުރެވި، އެތައް އަހަރެއް ވާއިރުވެސް މި ބިންތަކުގަ މަސައްކަތް ނުފެށި ލަސްވާ ލަސްވުން. މިއަދު ފުލުހުންގެ އިމާރާތުގެ ބިންގާ އެޅިގެން މި ދިޔައީ އަޅުގަނޑުމެންގެ ރަށުގަ 25އަކަށް އަހަރު ވަންދެން އަޅުގަނޑުމެންގެ ރައްޔިތުން ދެކެމުން އައި ހުވަފެނެއްގަ ކުލަޖެހުމުގެ ފެށުން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. މިކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ނަމަވެސް، އަޅުގަނޑުމެންގެ ރައްޔިތުން އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއްކަމެއް އެބަ އޮވޭ. ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ރަށުގެ ކަރަންޓުގެ ހާލަތު މިދަނީ ދަށްވަމުން. ކޮންމެ ދުވަހަކު ކަރަންޓު އެބަ ކެނޑޭ. މިއީ އަޅުގަނޑުމެންގެ ރައްޔިތުން އަބަދުމެ ކުރާ ޝަކުވާއެއް. މިކަމަށް ހައްލެއް ހޯދަން އުޅެ އަޅުގަނޑުމެންނަށް މިވަނީ ކޮޅެއް މެދެއް ނުފެނިފަ. އެތައް ގޮތަކުން އެތައް މުއައްސަސާއަކަށް އަޅުގަނޑުމެން ވާނީ މިކަން ދަންނަވާފަ. އަދި މިއަދާ ހަމަޔަށް އައިއިރުވެސް މިކަމަށް އެއްވެސް ހައްލެއް ނުލިބި ވާކަމީ އަޅުގަނޑުމެން ރައްޔިތުންގެ އެންމެ ބޮޑު އެއް ޝަކުވާ. އަޅުގަނޑު ގަބޫލުކުރަނީ ދުރު ނޫން މުސްތަގުބަލެއްގަ މި މައްސަލަޔަށް ވެސް އަޅުގަނޑުމެންގެ ހިންގުންތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހައްލެއް ގެނެސްދެއްވާނެ ކަމަށް. ޔަގީނުން ވެސް މިއަދު ވެގެން ދާނީ މުލީގެ ރައްޔިތުންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދިން ދުވަހަކަށް. އެތަކެއް ދުވަހެއް ވަންދެން ދެކެމުން އައި ހުވަފެންތަކެއްގަ ކުލަ ޖެހިގެން އައި ދުވަހަކަށް. އެގޮތުން މިރޭ މި ސޮއެކުރެވިގެން ދިޔަ ތިން މަޝްރޫއަކީ ވެސް އަޅުގަނޑުމެންގެ ރަށަށް ލިބިގެން ދިޔަ އިތުރު ތަރައްގީ ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. މިފަދަ ބޭނުންތެރި ހިދުމަތްތަކަށް އަޅުގަނޑުމެންނަށް، މިފަދަ ބޭނުންތެރި ހިދުމަތްތައް އަޅުގަނޑުމެންނަށް ފަސޭހައިން ފޯރުކޮށްދިނުމުގެ މަގު ފަހިކޮށްދެއްވާ ކަމަށްޓަކާ، އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ ދާއިރާގެ އެމްޕީ އަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. މި ހުރިހާ ތަރައްގީގެ މަސައްކަތްތަކާ ރައްޔިތުންގެ ހައްގުގަ ކުރައްވާ މަސައްކަތަށްޓަކާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ ހާލު ދެނެގަނެ، އެކަމަށް ހައްލު ހޯދަވާ ދެއްވާ ކަމީ އަޅުގަނޑުމެން އެކަމަށް ހަގީގަތުގަވެސް ވަރަށް އުފާކުރާ ކަމެއް. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ޝަކުވާތައް ވަރަށް ގާތުން އަޑުއައްސަވާ ކަމީ އަޅުގަނޑުމެން ރައީސްދެކެ އިންތިހާއަށް ލޯބިވާ ކަމެއް ކަމުގަ މި ފުރުސަތުގަ ދަންނަވަން. އެހެންކަމުން އެމްޕީއަށާ އަޅުގަނޑުމެންގެ ރައީސަށް މި ފުރުސަތުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ ނިޝާ. އާދެ، މި ހަފްލާ ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. މިހާ ހިސާބުން މި ހިތްގައިމު ހަފްލާ ނިމުނީ. ތިޔަ އެންމެ ބޭފުޅުންނަށް ރައްކާތެރި، އަމާން، އޮމާން، ހިތްހަމަޖެހިގެންވާ ރެޔަކަށް އެދެމުން އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޤައުމީ. ދިދަޔާ ހުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ